물을 충분히 사실 스프레이가 없어서 그런데 스프레이로 해가지고 스프레이도 괜찮고요. 네, 왜냐면 오염된 부분만 부분만. 예, 하셔야 되니까 주방 이제 세제하고. 주방 세제하고 네. 한번 네. 오, 깨끗하다. 깨끗해졌어. 키친타올이나 이제 키친타올로. 이런 손을 하신 다음에 네. 헹굴 수가 없으니까. 이제 청소기를 사용해서 그렇게 돼요? 먼지들을 당겨주시는 거예요. 그 위에. 이게 이 위에다가? 네, 이 속에 있는 물을 같이 빼주시면 돼요. 물 여기다가. 빨아들었네요. 그냥 완전 축축해요 그냥. 그냥 커피물을 빨아들이는 거구나. 아. 이렇게 네. 해서 이제 얼룩을 제거하시면 돼요. 얼로 지금 제가 너무나